자, 오늘도 안성에서 맛있는 저녁 밥상을 만들어야지. 예, 자자다 밥상. 자, 뭐라 근데 오늘 형 재료가 많아요. 아니, 주재료는 우리 두 가지잖아. 네. 근데 뭔가를 내가 볼 때 제작진들이 뭔가를 만들어라고 지금 이게 뭔가 좀 줬어. 없던 식빵도 왔고, 이게 뭐야? 새우 있어요, 새우. 아, 새우도 있고. 와. 뭐 만들려고 하는 뭐 요리가 있어요? 우리한테? 주문할게? 자, 오늘 미션은 2대2 요리 대결입니다. 2대2. 2대2 요리 대결이요? 저희 제작진 30명 GTV 특정리와 설거지를 해서 그건 하기 싫다. 아, 저 설거지는 진짜 최악인데. 안내 어떻게 할래? 너랑 나랑 먹고 설거지까지 하고 갈래, 그냥? 편을 어떻게 먹어? 그냥 여기 딱 나눠서 이렇게 가자. 전 좋아요. 오빠는 좋은 거 같은데 만기 오빠 표정은 영 썩어 있는데. 먹는 요리 해드릴게요, 제가. 아, 나는 네가 무서워. 그래요? 그러면은. 아니, 여기서 최악이 너야. 안나는요? 안나는 그나마. 아니 이거 걸레가 됐지. 생선 손질. 이거 간 좀 봐주실래요? 만기형이랑 먹었을 때는 설거지를 하기 싫어서 열심히 할 겁니다. 오. 야, 나 하자. 이렇게. 원래 이렇게 앉았잖아 오늘. 지금 끝까지 가는 거죠? 그럼. 부자재 가지고 뭘 만들어 먹냐고. 사실 청경채 딱 우리 따러 간다고 했을 때 마라탕이 너무 먹고 싶었어요. 마라탕? 청경채 하면 마라탕이에요. 포도 뭐 할래? 샐러드 같은 거 하면 되지 않을까? 뭐 요리를 해야 될 거면요? 포도 주스. 포도는 요리가 없어. 과일을 가지고 김치하는 게 많거든. 배도 깍두기가 되고, 백깍두기? 사과도 깍두기가 돼. 포도로 김치를 먹는다는 게 상상이 안 가. 나도. 오케이. 야! 가시죠. 오케이, 가보자. 자. 즐겁게. 야, 유튜브에 그런 거 상세하게 해주나? 상주나? 제 아는 셰프님이에요. 이분은 절 모르는데 저는 이분은 아는 셰프님이거든요. 그래서 이 셰프님한테 지금 듣고 있는 거예요. 청경채 볶음을? 예. 혹시 거기에 호떡이채 누가 샌드백 치는 것 같은데요? 제가 마늘 빻습니다. 아, 오, 칼로 지금 빠으시는 거예요? 예. 오. 누가 내 얼굴 빻았대? 아무 얘기 안 했어요. 자격지심 있어가지고. 칼 한 건 써야 돼서. 와, 나 칼질 진짜 많이 늘었어. 야, 뭐가 지금 맵냐? 야, 체류탄이야? 누가 기침 소리를 내었는가? 냄새 보니까 와 설거지 하겠구만. 어우. 크림치즈 냄새 죽인다. 이거 들어가면 끝난 거야. 우유 양을 몰라가지고 우유 넣었다가 지금 완전 망했어. 우유 양. 요거트 느낌이 아니라 완전히 죽이야 죽. 와, 오빠. 우리가 설거지 할 수도 있다. 그 뜻이죠? 와, 저도 그래요. 야, 안나야, 니 진짜 너무 많이 쓴다고. 뭘요? 아니, 뭐 칼도 쓰고 도마 쓰고 옆에 것도 쓰고 뭐. 아 형 벌써부터 포기하시는 거예요? 아니, 그래도 냄비는 써야 될 거 아니에요? 그러고 이거 썼으면 다 제자리 갖다 놔. 그리고 쓴 거 그리고 더 이상 안 쓸 거는 씻으면서 해. 지저분하잖아. 뭐 과일로 김치라니까 깍두기를 만들어 볼게. 빨간 꽃 노란 꽃 꽃밭 가득 피어도 하얀 나비꽃 나비 담장 위에 나 청포도 사탕 200개 까놓은 것 같은데요. 미식은 잘도 보내 돌아가는 둥구름 송구름 탐스러운 애기고 짧은 샤스 짧은 치마 뜨거운 맛이 나올라나 봐. 형님 설거지 하십니까? 저거 좀 주라.
반전이 일어날 수 있습니다, 형님. 이거 쓴 거죠? 어. 여기다 내려놓을게요. 누구에게 미안하지 않은 그런 음식을 하자고요. 그러자고. 그러자고. 야, 저쪽에 나오네. 이 마라탕이야? 마라탕입니다. 또 맛있겠는데? 왕기 오빠 다 했어요? 소금 쳤나? 예? 소금 간 했나? 간장으로 했습니다. 어? 간장으로 했습니다. 간장으로 했다고? 예. 아, 저희 셰프님이 알려준 게 있어서 그래요. 간이 됐나? 아니, 이제 굴소스도 하고 하면은 됩니다. 잡수라고. 근데 모르니까. 고내 시간을. 오빠 것도 맛있을 것 같아. 이거? 태기 오빠 거요. 알겠습니다. 알겠습니다. 와, 마라탕 냄새 너무 좋은데? 마라탕 원래 약간 코 시큼한 맛이야. 아니, 향이 무슨 향인지 뭐. 마라향. 퓨전 음식집에서 먹은 그래, 내가 그래. 내가 한번 먹어볼라. 진짜 오빠는 그 정도 아니에요. 너 음식이 맛없는 게 아니야. 마라를 못 먹는 거야. 말을 못 먹어. 형이 못 먹는 거야? 나 4개 다 먹어봤거든? 마라가 제일 맛있는 것 같아. 정말이야? 뭔가 향이 강하니까. 그냥 야, 향이 마라 강하니까 맛있다. 그냥 마라가 제일 맛있는 것 같은데. 먹을까요? 젓가락 있어? 괜찮아. 맛있는데? 뭐야? 참치하고 샐러드하고. 아, 근데 포도가 들어가 있으니까 포도도 같이 먹어봐야겠어. 참치. 삼치하고 포도가 이거 우리 딸 아니야. 콜라보가 되네. 진짜 맛있어요. 맛있다. 맛있어. 김치가 어디 있어요, 근데? 여기. 아, 여기 김치구나. 형 요리 잘하셨는데요? 잠깐만 잠깐만. 근데 설탕은 전혀 안 들어갔어. 완전 건강식이야. 김치라기보다는 샐러드 같아. 샐러드 한국식 샐러드. 좀 시간이 지나니까 이게 약간 양념에 스며들면서 포도랑 어우러지네. 포도 삼치 샐러드랑 포도 김치랑 처음 먹어보는 음식이라서 둘 다 색다른 맛에 약간 별미야. 난 맛있어. 근데 이제 마라와 청경채의 승부인데 마라의 호불호에 따라서 내 음식이 갈릴 것 같아. 저희 요리는 뭐 아시겠지만은 중화요리집 가면 먹을 수 있는 그런 청경채 요리보다 200배 맛있는 어떤 그런 레시피를 제가 얻어와서 그대로 한 겁니다. 또 몇 개 좀 새콤하면서도 시원하고 그걸 껴맛을 하는 거거든. 그리고 마지막에 달달함이 또 찾아오죠. 그러니까 마지막에 또 달달함이 또 이렇게 입안에 있을 때 모든 것도 이렇게 녹여주고. 근데 이거 좀 느끼하고 먹는 건 마지막 깔끔하게 정리해준다. 맞아요. 네, 상대팀도 어필해 주시죠. 아니 뭐 마라탕 그냥 현지 중국 느낌을 느끼고 싶으시면 그냥 요거 한 수저에다가 당면 딱 몇 개 딱 털어 넣으면 거기가 바로 중국입니다. 나도 처음 먹어보는 요리인데 퓨전 이태리 음식이랑 한국 음식을 약간 섞은 듯한
근데 우리나라에서 먹어볼 수 없는 그런 맛이야. 오케이. 주사위는 던져졌습니다. 시식을 해보시고 평가를 해주시기 바랍니다. 제 손엔 이미 퐁퐁을 묻히고 있습니다. 아니 펑펑하러 가자. 별 나쁘지 않아. 둘레 뭐야? 잠깐만. 뭔가 이상한데? 네, 30명 중에 5분은 기권하셨습니다. 그러면은 승산 있어. 왜냐면은 우리가 30개를 생각하고 셌는데 30명이었으면 우리가 진 거거든? 근데 5명은 기권했어요? 맨 위칸 한 칸 내려주세요. 오! 자, 두 번째 칸 내려갑니다. 오! 세 번째 칸. 세 번째까지 승패에 갈려? 이상하죠? 왜 벼었어? 봐봐요. 봐봐요. 뭔데? 봐봐. 세 번째 거. 이거 선택한 이유가 뭐예요? 혹시 음식 같은 느낌이 들어가지고 이 포도김치가 한국식 음식이지. 혜미 작가. 제가 제일 맛있게 먹은 거는 포도김치? 뭐야? 이거 만기 오빠 무서워서 그냥 포도김치라고 해주는 거 아니에요? 아니야. 근데 오늘 재밌는 하루였던 것 같다. 근데 참 힘들었다. 어쨌든 저희가 그냥 한 표 차이로 승리한 것도 아니고요. 한 5표 이상 차이로 승리한 거 보니까 완전히 그냥 짓밟았다고 표현할 수 있습니다. 저기요, 손님 영어 끝났습니다. 영어 끝났어요, 손님. 너무 오래 그리고신다. 자, 저희는 일단 먼저 퇴근하겠습니다. 약속이니까 이거 설거지하는 거 다 인정하겠네. 수고하셨습니다. 목좀 가. 아니 점점 많아져. 아니 아까보다 양이 훨씬 많은 것 같은데?